아이를 자연치유로 건강하게 키우겠다며 약과 백신을 거부했던 엄마들의 후회담이 화제가 됐습니다. 인터넷 카페에 검증되지 않은 정보만 믿었다는 사연들이 나왔죠. 아이가 고열에 시달려도 병원에 데려가지 않았다는 이야기가 있었습니다. 피부가 심하게 불편해 보여도 민간요법에 기대는 경우도 있었다고 합니다. 결국 시간이 지나 아이의 건강이 망가지고 나서야 후회가 밀려온 겁니다. 더 안타까운 건 전문의 처방은 의심하면서 얼굴도 모르는 사람들의 조언은 믿었다는 점입니다. 사랑이라는 이름으로 포장된 무지가 아이에게 평생의 상처를 남길 수 있습니다. 내 아이를 특별하게 키우고 싶다는 마음은 이해됩니다. 하지만 신념이 아이의 몸을 담보로 한 실험이 되어서는 안 됩니다. 과학은 부모의 사랑을 방해하는 적이 아닙니다. 아이에게 필요한 건 부모의 확신보다 안전한 판단일 때가 많습니다. 검증되지 않은 정보는 위로처럼 보이지만 때로는 치료 시기를 놓치게 합니다. 아이를 지키는 사랑에는 믿음만이 아니라 근거도 필요합니다.